এখানে আজকে রাস্তা লোকসানের রাস্তাটার অনেক বছর পরে আজকে থেকে কাজ শুরু হলো, দুদিন থেকে কাজ শুরু হয়েছে। তো আমাদের এখানকারই লোকাল কন্ট্রাক্টর গৌতম বিশ্বাস উনি কন্ট্রাক্টর নিয়েছেন। রাস্তাটা আপনার লোকসান হাই রোড থেকে নিয়ে লোকসান টি গার্ডেন পর্যন্ত হবে। এই রাস্তাটা কাজ হওয়ার সময় আমরা গৌতম বাবুকে কথা বলার জন্য আজকে ডাকলাম, ওনার সাথে কথা বলার জন্য আমরা গ্রামের সবাই লোক মিলে ওনার সাথে কীভাবে রাস্তাটা হবে কতটা কি জানার জন্য আমরা এসেছিলাম। তারপর ওনার কাছে কথা বলতে জানতে পারলাম যে ওনার কাজে একটা সমস্যা এসে দাঁড়িয়েছে। সেটা হচ্ছে কাজ করার সময় পিএইচির পাইপগুলো একদম উপরে লাগানো। যে পাইপটা অন্তত 1 ফিট 1.5 ফিট নিচে থাকার কথা, সেটা 3 ইঞ্চি নিতেই পাইপটা আছে। রাস্তা খোঁড়ার জন্য যখন সাইডে কাজ করতে গেছে সব পাইপগুলো বেরিয়ে আসছে, পাইপ ফেটে গেছে জায়গা থেকে। তারপরে জল লিক হয়ে গেছে, সমস্ত কাদা হয়ে গেছে, এখন যা জল জমা হয়ে গিয়ে কাজের সমস্যা হয়ে গেছে, এটাই উনি জানালেন। এটার জন্য কাজের বাধা দিচ্ছে। এই যে রোডটা হচ্ছে আপনার 3 কিলোমিটার, আমরা শুনলাম 3 কোটি টাকার থেকে উপরে বাজেটে। এই কাজটা যেটা শুরু হয়েছে এই সম্বন্ধে কিছু ডিটেলস পেয়েছেন সরকারিভাবে? তো ডিসপ্লে বোর্ড না, এইসব এটার জন্য আমরা গৌতমবাবুকে জানার চেষ্টা করলাম। উনি মুখে বললেন কীভাবে রাস্তাটা হবে, কিন্তু শিডিউল হিসাবে যেটা বোর্ড লাগানোর কথা সেটা লাগানো আমরা পাইনি। সেটা উনি আমাদেরকে আশ্বাসন দিয়েছেন যে 1 সপ্তাহের মধ্যে উনি বোর্ডটা লাগিয়ে দেবেন। আমার নাম সঞ্জয় শ্রেষ্ঠ। এটা কোন জায়গা? এটা লুকসান বাজার। कि पब्लिक लोग यहाँ जमा हुए हैं। कुछ दिन पहले यहाँ पे प्रधानमंत्री सड़क योजना का काम भी शुरू हुआ है, तो विभिन्न समस्या सब पब्लिक लोग उठाया। आप क्या बोलेंगे एक नागरिक के हिसाब इतने से? साल के बाद ये रोड का काम चालू हुआ है, गौतम विश्वास को मिला ये रोड का काम। तो अभी तक तो यहाँ पे बोर्ड वगैरह तो कुछ भी लगा नहीं है, शेड्यूल का कुछ भी पता नहीं है, फिर भी काम तो चालू हो गया। वही हम लोग देखने आए थे कि काम कैसा हो रहा है। तो यहाँ पे एक पीएचई का भी समस्या दिखा जा रहा है। पीएचई तो बहुत साल पहले ही बना, लेकिन हाँ। अभी समस्या दिखा रहा है। इसका समाधान का रास्ता क्या है? इसको तो वो जो कॉन्ट्रैक्टर भी काम किया उससे कॉन्ट्रैक्ट करके उसको वापस बुलाया जाएगा। इसके ऊपर से क्या रोड बन सकता है? जो नहीं, कि- बिल्कुल नहीं है। इसके ऊपर से रोड बनेगा तो ये रोड कोई काम का नहीं रहेगा। तो अभी इसके लिए आप लोग क्या करेंगे? क्या हम लोग अपने प्रधान वीडियो से कांटेक्ट करेंगे और कॉन्ट्रैक्टर को वापस बुला के वापस से ये जितना गड्ढा होना चाहिए उतना गड्ढा में ये पाइप को करवाएंगे। ये रास्ता कहाँ से शुरू होके कहाँ तक बन रहा है? ये रेल गेट के बगल से शुरू होके गठिया नुकसान बगान लास्ट तक बन रहा है। लेकिन एजेंसी ने तो बोला NH31 से। NH31 से होगा, लेकिन बीच में वो डिपो का और रेल का जो है वहाँ तो ये रोड नहीं बनेगा। तो कितना बजट का कोई जानकारी मिला आपको? नहीं, बिल्कुल नहीं। लेकिन काम शुरू हो गया। काम शुरू हो गया। आपको शुभ नाम? सुशील कुमार गुप्ता।